హలో హాయ్ అండి. ఈరోజు గార్డెన్లో మేము మిరప సీడ్స్ వేసాము. సో వాటికి చిన్న చిన్న శాప్లింగ్స్ వచ్చాయి. అయితే వాటిని రీపాట్ చేస్తున్నాము. ఎలా చేస్తామంటే ఫస్ట్ ఒక పాట్లో కింద సాయిల్ మిక్స్ ఉంటుంది కదా, అది వేసేసి మా దగ్గర ఉన్న కిచెన్ కంపోస్ట్ కానీ డైలీ ఫ్రూట్ పీల్స్ ఉంటాయి కదా, బనానా పిల్లని, వాటర్ మిలన్ పిల్లని, డ్రాగన్ ఫ్రూట్స్ అవన్నీ ఇలా వేసేస్తాము. మళ్ళీ ఇంకొక లేయర్లో ఇలా సాయిల్ మిక్స్ అయితే వేసేస్తాము. సో మేమైతే ఒక బ్యాగ్ తీసుకున్నాము, అది 3 కుండీలకు సరిపోయేంత వచ్చేసింది. ఇప్పుడు ఇలా సాయిల్ మిక్స్ కంపోస్ట్ అవన్నీ వేసేసిన తర్వాత కొన్ని వాటర్ చల్లేసి, ఇక్కడైతే చూసారు కదా చిన్న చిన్న చిల్లీ శాప్లింగ్స్ అయితే వచ్చాయి, ఇలా పెట్టేస్తాము. పెట్టేసిన తర్వాత అంటే మరీ ఇలా గట్టిగా ప్రెస్ చేయకుండా జెంటిల్గా ప్రెస్ చేసేసి వేర్లు అనేవి పోకుండా రీపాట్ అయితే చేస్తాము. తర్వాత వీటికి కొంచెం వాటర్ వేసేస్తాము.